우와, 이거 블루헤드에서는 밑에 씨. 우와, 뭐야 이거? 소 뒷발로 한 개 잡았습니다. 소 뒷발로. 네. 이 차주분 여기 약간 받쳤을 것 같네요. 요 그랜저인데 이쪽에 어째 잡혔는데 다시압에 가셔가지고 뭐 이런 거 저런 거. 근데 소리가 막 이렇게 뭐라 해야 되지? 플라스틱이 약간 따닥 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 요런 소리, 네, 요런 소리 나는 걸 못 잡아가지고 네. 어쨌든 조금 고생하셨네요. 근데 저도 뭐 알고 잡았겠습니다. 저도 뭐 하다 보면 잡아주고 재미가 있네 이게. 여기 보니까 요 피스가 여기가 그랜저인데 요 피스 여기 한 개 찢어져 박았고요. 그 다음에 보니까 약간 소리가 나요. 이렇게 네, 나는데 네, 나죠. 조금 나는데 지금 여기 원래는 정상적으로 하면 요 조방을 이렇게 네, 딱 정확하게 숫기를 맞춰야 되는데 일단은 제가 뭐 전문 분야, 이건 판검하는 사람들이 전문 분야니까 저는 소리 나는지 안 나는지만 잡아드렸습니다. 일단 그래서 여기 약간 들려있죠. 네, 여기 약간 들려있습니다 지금. 그런데 이 차주분 이것 때문에 스트레스 너무 많이 받아가지고 스트레스 너무 많이 받아가지고 오셨는데 잡아질 것 같다는 느낌이 들어서 뭐 조금 만져들었습니다. 근데 잡혔네요. 일단 천만 다행입니다. 별거 아니겠지만 소리 이거 잡는 거 예, 힘들죠. 힘듭니다. 저도 힘듭니다. 우리 선배님들도 힘들고 저도 힘든 일입니다. 근데 뭐라고 해야 되나, 이거 조금 신경 써서 보면 잡히는 수가 있죠. 그래 어떻게 한 10분 20분 봤는데 예. 시운전하고 갔다 오니까 잡아진 것 같네요. 느낌이 따닥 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 이런 소리 있지 않습니까? 요런 거 같네요. 말씀드리고 싶은 거는 잡으면 별거 아닌데 예. 잡는 과정이 엄청 힘들죠. 이 차주분도 며칠 어디 갔다고요? 어디 가셔가지고 네. 1급 정비소 네. 인즈프리 거기 갔는데 부품 다 갈아라고. 초토화 다 갈아도 걸리면 죽는 거야. 씨, 초토화 다 갈아도 잡힐지 안 잡힐지 알 수 없다고. 일단 갈아보자고. 그렇죠. 키로수 얼마 안 타요. 7만 킬로밖에 안 탔어요. 7만 킬로 났는데 하체 소리는 잘 안 날 거거든요, 저게. 근데 이제 받치면서 근데 도방이 약간 데미지를 간 것 같아요. 네. 그래가지고 어쨌든 잡아진 것 같네요. 어쨌든 잡소리는 왕도가 없습니다. 일단 저도 못 잡는 경우 엄청 많고요. 네. 원래 훈소 뜨는 사람이 더 잘 보입니다. 그러니까 잡소리 나거나 이런 거 하면 스트레스 좀 많이 쌓이죠. 네. 그래서 어쨌든 오늘 운 좋게 하게 잡았다고 한 게 영상을 찍고 있습니다. 재밌네. 해보니까 알고 나면 재밌는데 모르면 완전히 막 초토화 시킨다고. 하체 다 초토화 시킨데 소리 안 잡혔다. 와, 그러면 막 골치 아프죠. 골치 아파. 돈은 돈 들여 쓰고. 재밌는 거라서 한번 해봤습니다. 일단은 요 조방 조정 조금 했습니다. 조방 조정. 여기 일단 여기 갭이 좀 있긴 있어요. 요거는 다음 파스에 보고 일단 며칠 타보시고 완벽하게 소리가 안 난다 싶으면 차주분이 앉아 정비공장 가가지고 반바 떠들까. 요 밑에 들어보면 또 카바가 있기 때문에 조방 조정이 안 되면, 옛날 차들은 조방이 다 보였는데 이 차는 조방이 안 보이거든요. 반바 약간 제끼내야 이게 보입니다. 그래서 어쩔 수 없이 해야 돼. 팔부차게 한번 숫기 맞춰야 될 것 같은데 일단 이쪽에 데미지가 갔어요. 이쪽 반바가. 그러면 마음에 드십니까? 아, 최고. 아, 재밌는 거라서 한번 찍어봤습니다. 저 지금 다른 작업 해야 되는데 오늘 이거 할 시간이 없었는데 한번 잡아봤습니다. 안녕. 소리 안녕. 와, 이 차주분 5개월 고생했다고. 5개월 포기 상태. 그런데 소리에 꼽히면 그 소리 점점 운전하다 점점 크게 들리고 계속 운전할 때마다 스트레스 받으니까 그래가지고 밑에 뭐 당하라니까 돈은 돈 들어 엄청나게 많이 들어간다 아닙니까.
아, 5개월 동안 고생하셨다니. 아, 딱 고생하셨습니다. 어쨌든 저도 소 뒷발로 한 개 잡았습니다. 5개월 고생하셨네. 이제 소리 끝. 소리 끝. 잘 가.